สบายดีพ่อแม่พี่น้อง พบกับบ่าวใจคือเก่า มื้อนี้ได้อันนั้น ต้มข่ากีหมูพี่น้องเอ้ย กับน้ำแจ่ว น้ำจิ้มซีฟู้ด รสชาตินัวเลิกๆ พี่น้อง เทิงหวาน เทิงส้ม เทิงเค็ม โอ้ พอดี พอดี เว้าง่ายๆ โอ้ย พี่น้องเอ้ย แต่ละมื้อแต่ละวัน กระดูกนี่ ข่ากีมันบ่ต้องต้มมาส่ำพอดีพอดีพี่น้อง บ่ต้องต้มเปื่อยหลาย แล้วก็มาจิ้ม โอ้ กับน้ำจิ้มซีฟู้ด เข้ากันดีพี่น้อง ไป กินนำกัน อุ้ย เว้าหลายใจห่างพี่น้องเอ้ย กินผู้เดียว บ่มีไผกินนำ มา มาเด้อพี่น้องเด้อ มา มา มีผักบงกินกับ น้ำเบิด คิดอยากกิน เลยเฮ็ดไป ไปเสิร์ฟตู้เย็น มันจนออก ต้มประมาณนี้ สำหรับว่าเค็มมันออกจากกระดูก ต้องเปื่อยหลาย แจ่มกับผักบง โอ้ เข้ากันดีครับพี่น้อย นัวเลิกขนาด ต้มประมาณเกือบชั่วโมงแล้ว ขาจุ่มบ่มี มีแต่ขาขอเทิงมัน มีแต่เอ็นกับหนัง โอ้ ไปซื้อก็เลือกเอาเอง ขาจุ่มๆ บ่ค่อยได้เอา บ่มัก นี่ บ่ นี่สิเป็นเนื้อ ซี้นติดหน่อยหนึ่ง กับเอ็นมัน โอ้ พอดียำกรุบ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  คาโลคาเลอยู่พี่น้องเอ้ย ฮ้อน ขูดจนขาวร้อนๆ แล้ว ซื้อมาก็ต้มก่อน ต้มส่ำใดส่ำหนึ่ง เอาน้ำเกลือมาล้าง ล้างก็ขูดออก มันจึงคอจากกระดูก โอ้ มื้อนี้แดดคัก แดดคัก เดี๋ยวฝนสิตกตอนแลงๆ มันจะเอ็นหนัง